갑자기 어제 배구가 생각나는. 여기는 낭도입니다. 진짜 작은 마을인데요. 저도 저희 아빠의 추천을 받고 왔습니다. 근데 작은 마을이 너무 예뻐요. 진짜 예쁘다. 진짜 식감이 다른데? 약간 쫀득쫀득하다고 해야 되나? 이모는 맛있어. 밥 넣으세요. 소화. 예. 예. 안으로. 밥 많은데 양? 야채가 엄청 많아. 그래도 너무 많이 넣었어. 낭도 해변인 것 같은데 너무 예쁘네요 진짜. 텐트 쳐서 하는 사람들도 많고. 물 깨끗하다. 차 많네요. 오늘 나가는 차. 아버님도 일이 많이 한다. 저녁을 먹으러 왔습니다. 차도 엄청 많고 사람도 엄청 많아요.
볶음밥 있어. 닭볶음밥이 2,000원인데 2개 볶아서 먹어. 하나만. 배부릅니다. 이거 댓글이 예쁘다 진짜 예쁘다. 진짜 예쁘다. 별 같다 진짜.